요양보호사와 혼자 있는 아버지 방에서 이상한 소리가 들렸습니다. 문은 안쪽에서 잠겨 있었어요. 어머니가 돌아가신 후 78세 아버지 혼자 사셨습니다. 거동이 불편해져서 요양보호사를 구했죠. 28살 젊은 여자였어요. 처음엔 다행이라 생각했습니다. 그런데 이상한 점들이 보이기 시작했어요. 아버지가 갑자기 옷차림에 신경 쓰시고 향수까지 뿌리시더군요. 아가씨가 좋은 냄새 난데. 요양보호사도 달라졌습니다. 예전엔 단정했는데 점점 화장이 진해지고 옷도 짧아졌어요. 어느 날 오후 일찍 퇴근하고 방문했습니다. 집에 들어서는데 아버지 방문이 잠겨 있었어요. 노크를 했죠. 아버지, 저예요. 안에서 당황하는 소리가 들렸습니다. 잠깐만. 지금 옷 갈아입는 중이야. 그런데 여자 목소리도 들렸어요. 아버지 이러시면 안 돼요. 5분 후 문이 열렸습니다. 요양보호사 옷매무새가 흐트러져 있었고 머리는 풀어져 있었어요. 아버지는 얼굴이 붉어진 채 제 눈을 피하셨죠. 침대 시트가 구겨져 있었습니다. 여러분이라면 이 요양보호사를 어떻게 하시겠습니까?